దగ్గుతో మీరు బాధపడుతున్నారా? దగ్గుకు దండోపాయ మార్గాలు ఏమిటో చూద్దాం. వాతావరణంలో కలిగే మార్పులు, వైరల్ ఇన్ఫెక్షన్ల వల్ల పలు రకాల ఆరోగ్య సమస్యలు బారిన పడడం సర్వసాధారణం. వీటిలో దగ్గు గురించి ముఖ్యంగా చెప్పుకోవాలి. ఎందుకంటే చాలా మంది దగ్గు తగ్గించుకోవడానికి మాత్రలు వేసుకోవడం, దగ్గుమందు వాడడం, గోరువెచ్చని ఉప్పు నీటితో పుక్కిలించడం ఇలా దాదాపు అన్ని రకాలుగా ప్రయత్నిస్తూ ఉంటారు. అయినా దగ్గు ఏమాత్రం తగ్గకుండా వేధిస్తుంటుంది. ఇలాంటి సమయంలోనే దగ్గుపై ఆఖరి అస్త్రంగా ఇంట్లో లభించే కొన్ని సహజ సిద్ధమైన పదార్థాలు పనికొస్తాయి. ఇవి దగ్గుపై ప్రభావాన్ని చూపి సమస్య నుంచి సత్వర ఉపశమనాన్నిస్తాయి. అవేంటో చూద్దాం. కొంతమంది నిమిషం గ్యాప్ లేకుండా నిరంతరాయంగా దగ్గుతూనే ఉంటారు. ఇలాంటి వారు కొద్దిగా అల్లాన్ని తీసుకుని మెత్తటి పేస్ట్లా చేసుకోవాలి. దీన్ని 1 కప్పు నీటిలో వేసి కాసేపు మరిగించాలి. ఈ మిశ్రమం గోరువెచ్చగా అయ్యేంత వరకు ఆగి ఆ తర్వాత తీసుకోవాలి. దీనికి అవసరమైతే కాస్త తేనె, నిమ్మరసం కూడా కలుపుకుంటే మరింత మంచి ఫలితం ఉంటుంది. అంతేకాదు, దగ్గు తగ్గే వరకు నిర్ణీత వ్యవధిలో కొద్దిగా అల్లం లేదా వెల్లుల్లి ముక్కల్ని నమలడం వల్ల కూడా సమస్యను త్వరగా తగ్గించుకోవచ్చు. పొడి దగ్గు చాలా మందిని ఎక్కువగా ఇబ్బంది పెడుతూ ఉంటుంది. ఎవరితోనైనా ఏమైనా మాట్లాడదామని నోరు తెరిస్తే చాలు మాటల కంటే ముందు దగ్గు వచ్చేస్తుంటుంది. ఇలా ఎక్కువగా దగ్గడం వల్ల ఛాతీలో మంట కూడా వస్తుంది. ఇలాంటి వారికి పసుపు బాగా ఉపయోగపడుతుంది. ముందుగా ఒక పాత్రలో 1/2 కప్పు నీటిని వేడి చేయాలి. నీరు మరుగుతున్న సమయంలో చెంచా పసుపు, పావు చెంచా మిరియాల పొడి, 2-3 చిన్న దాల్చిన చెక్క ముక్కలు వేసి కనీసం 5 నిమిషాల పాటు ఈ మిశ్రమాన్ని మరిగించాలి. దీన్ని ఒక గ్లాసులో వడకట్టి గోరువెచ్చగా అయ్యేంత వరకు పక్కన పెట్టుకోవాలి. ఆ తర్వాత ఆ మిశ్రమాన్ని చెంచా తేనె కలుపుకుని తాగాలి. లేదంటే గోరువెచ్చని నీటిలో కాస్త పసుపు, కాస్త తేనె వేసుకుని బాగా కలుపుకునే తాగొచ్చు. ఇలా క్రమంగా చేయడం వల్ల వీలైనంత త్వరగా సమస్య నుంచి బయటపడవచ్చు. ముఖ్యంగా పొడి దగ్గుతో బాధపడుతున్న వారికి ఈ చిట్కా చాలా బాగా ఉపయోగపడుతుంది. అలాగే నిరంతరాయంగా దగ్గడం వల్ల ఛాతీలో మంట రావడం సర్వసాధారణం. మరి దగ్గుతో పాటు దీన్ని కూడా తగ్గించుకోవాలంటే కాస్త వేడిగా ఉండే పాలలో కొద్దిగా తేనె వేసి బాగా కలుపుకుని రాత్రి పడుకునే ముందు తీసుకుంటే దీనివల్ల గొంతు ఇన్ఫెక్షన్, పొడి దగ్గు నుంచి కూడా ఉపశమనం లభిస్తుంది. అలాగే పరగడుపున 1 చెంచా తేనె తీసుకున్న ఫలితం బాగుంటుంది. రాత్రంతా నానబెట్టిన బాదం పప్పుల్ని ఉదయాన్నే మెత్తటి పేస్ట్లా చేసుకోవాలి. అనంతరం దీనికి 1 చెంచా వెన్న కలుపుకోవాలి. ఇలా తయారైన మిశ్రమాన్ని రోజుకు 4-5 సార్లు తీసుకుంటే సమస్య తగ్గేంత వరకు తీసుకోవాలి. కొబ్బరి నూనె, నిమ్మరసం కొద్ది మోతాదుల్లో తీసుకుని దానిలో కాస్త తేనె వేసి బాగా కలుపుకోవాలి. ఈ మిశ్రమాన్ని రాత్రి పడుకునే ముందు తాగితే చక్కటి ఫలితం ఉంటుంది. క్యారెట్ జ్యూస్ ఆరోగ్యాన్ని అందించడమే కాదు దగ్గును తగ్గిస్తుంది. దీన్ని మామూలుగా తాగడం అంత రుచిగా అనిపించకపోతే ఇందులో కాస్త తేనె కలుపుకోండి. పుదీనాతో తయారు చేసిన టీ తాగినా లేదంటే మరిగించిన నీటిలో 2-3 చుక్కల పుదీనా నూనెను వేసి ఆవిరి పట్టిన దగ్గు నుంచి సత్వర ఉపశమనం కలుగుతుంది. దగ్గును తగ్గించుకునే కొన్ని సహజ సిద్ధమైన మార్గాలేంటో తెలుసుకున్నారు కదా. అయితే ఈ చిట్కాలని ప్రయత్నించినప్పటికీ 1-2 వారాల వరకు దగ్గు తగ్గకపోతే వెంటనే డాక్టర్ను సంప్రదించండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ బాక్స్లో పోస్ట్ చేయండి. మరింత ఆరోగ్య సమాచారం కోసం యూట్యూబ్లో మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.